안녕하세요, 빠기TV의 빠기입니다. 드디어 쉬는 날이라 낚시를 하러 왔습니다. 오늘 얼마만에 낚시인지 너무 좋아요 진짜. 오늘은 태안에 왔습니다. 태안 마검포항. 오늘 할 낚시는요 선상낚시입니다. 선상낚시. 지금 요즘 시즌 시작인 광어다운샷을 해볼 거예요. 진짜 너무 설레고 너무 가슴이 두근거립니다. 일단은 배를 빨리 타야 되기 때문에 일단 빨리 출발을 할게요. 출발! 이제 옷을 장착 후 배를 타러 가고 있습니다. 배를 입성 후 안전하게 낚시를 해보겠습니다. 이제 출발할 일만 남았어요. 경치도 보여드릴게요. 얼마나 죽는지. 진짜 끝내줍니다. 선생님께서 자기 배정을 주셨어요. 이쪽 자리가 좋으니까 이렇게 배정을 해주셨겠죠. 정말 기대가 됩니다. 오늘 어떨지. 오늘 다운샷의 채비는요 이렇게 보시면은 뽕돌이 맨 밑에 있고 중간에 웜이 있습니다. 웜이. 그리고 끝에 이제 여기다가 이제 줄을 묶어주는 거예요. 요것이 다운샷의 기본입니다. 이렇게 바닥을 이렇게 끌고 오면서 광어나 우럭을 유혹한 거죠. 오늘 채비는 다운샷 채비니까 이걸로 광어와 우럭을 잡아보겠습니다. 잡았어요! 대광어! 뭐야 이거? 와 대박이다 이거. 와. 진짜 처음 잡아봐요 처음. 와 대박이다 진짜. 이 맛에 낚시하는 거 아닙니까? 보시면은 8시밖에 안 됐어요. 한번 개급밥이라고 별로 안 됐거든요. 한번 끝까지 한번 지켜봐 주세요.
용어물 써볼게요. 용어물. 용어 맛있어 보이는데 용어도 뭔가 통할 것 같아요. 이제 곧 있으면 밥을 먹을 건데요. 선장님이 회를 끓이려고 그러신다. 오늘 점심은 우럭과 놀래미 회. 이 선상에서 먹는 회가 또 기가 막히죠. 문제 없나? 밥 먹으러 가야죠. 밥 먹으러. 밥 먹으러 갑시다.
먹습니다. 이 배는 진짜 김치찌개 진짜 끝내줍니다. 진짜 맛있게 먹었네. 허겁지겁 먹느라 정신없어가지고 마음을 다 먹었어요 진짜. 이제 배도 채웠겠다. 낚시를 다시 시작해보겠습니다. 천천히 오 나이스. 야 대박이네. 와 오늘 개 탔네. 개 탔어. 와 살짝 걸리고. 와 진짜 야, 그냥 빠질 뻔했네. 와 예? 또 졌습니다. 오늘 와 나 진짜 오늘 대박이다 대박. 감사합니다. 오늘은 여기서 끝났습니다. 이야. 다시 할 것 같아. 자 70 75 나왔습니다. 75. 오, 잡았습니다. 네, 아이고, 성공! 축하합니다. 아이 감사합니다. 됐어요. 아이 감사합니다. 감사합니다. 여러분 정말 영상을 재밌게 보셨다면 구독과 좋아요 한번 부탁드릴게요. 지금까지 빠기TV의 빠기였습니다. 안녕.